นี่ โอ้โห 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 ดอกนี่ นะครับ โอ้โห ดอกเนี่ย สองดอกครับ ครับ ก็สวัสดีตอนเช้าครับผม สู่ผู้สู่คน พาเข้าป่าอีกคือเก่านะครับผม มื้อนี้มาพิกัดเก่านะครับ แถวเขื่อนจุฬาภรณ์นะครับผม มาเก็บอยู่นี่ เห็ดออกได้หลายมื้อแล้วนะครับ บ่รู้ว่ามื้อนี้สิเหลือหลายบ่นะครับเนาะ จั่งใดก็ติดตามลุ้นนำกันครับผม เห็ดผึ้งทหารครับ อู้ สามดอกนะครับนี่ ดอกงามอยู่ครับผม สามดอก ครับ เห็ดนาแลครับดอกหนึ่ง นี่ ช่วงนี้เห็ดนาแลเกิดนะครับ ได้ไปสองดอก ดอกนี้ทรงเปื่อยๆ ครับผม ได้อยู่ ดอกหนึ่งครับ อีกดอกหนึ่งครับ งามๆ เห็ดนมกวางนะครับผม อันนี้ นี่หลายๆ คนยังสงสัยอยู่นะครับ ว่ากินได้แท้บ่ กินได้แท้นะครับนี่ แต่ว่าต้องเป็นชนิดเดียวกันเด้อครับเด้อ ระวังเห็ดคล้ายๆ กันนำครับผม นี่ขาขาวๆ อีกดอกหนึ่งนะครับ นี่ ดอกงามๆ เห็ดนาแลอีกดอกหนึ่งครับผม อีกดอกหนึ่งอยู่ใต้ใบตอง อีกดอกครับ พุ้นอีกดอกหนึ่ง ใต้คุ้มไม้พุ้นครับ เห็ด อันนี้ก็มีครับผม เห็ดนมกวาง พุ้น จุ่มบักใหญ่ครับผม เห็ดนาแล แม่นบ่ แม่นนะครับ นี่ดอกมัน หัวหลุด เห็ดนมกวางครับ สามดอก สี่ดอก เสียงชะนีฮ้องเต็มป่าครับมื้อนี้ ฮ้องอยู่ทั้งพุ้น เห็ดนาแลนะครับ พุ้นน่ะ เห็ดนาแลกำลังงามครับ นี่ ได้แกงแล้วนะครับผม เป็นเห็ดนาแลครับมื้อนี้ มีหมู่บ่ อีกดอกครับ เห็นไหม อู้ สองดอก ดอกน้อยดอกหนึ่ง นี่ สองดอก พุ้นอีกดอกหนึ่งครับผม อู้ กำลังงามเลยครับ เห็ดนาแล นั่นครับ งามๆ เห็ดนมกวางครับ สองดอก สามดอก นี่ดอกงามอยู่ครับผม สองดอกนะครับนี่ โอ้โห ดอกใหญ่ พู้นครับ หนาแหล่ใหญ่ครับผม นี่อีกดอกครับ นี่กำลังเห็นเห็ดผึ้งทหารอยู่ใกล้กันครับผม ครับ ดอกงามๆ แถวนี้ดอกใหญ่ครับผม เห็ดนมกวาง อู้ ดอกจังซี่แม่นะครับ แกงกินแซ่บ ดอกหนึ่งนะครับนี่ นี่งามๆ อีกดอกหนึ่ง อู้ เห็ดหน้าแหลมมื้อนี้งามนะครับ ดอกน้อยมันครับผม อู้ เพีย แมงกินเบิด นี่ บ่ได้แล้วครับดอกนี้ อันนี้ได้แต่ดอก ดอกเอาครับ โอ๊ย บ่เอาดอก สองดอก นี่ งามๆครับผม พู้นดอกหนึ่งครับ ตีนน้อยมันนี่ กำลังเห็น นี่ครับ อีกดอกหนึ่งนะครับเนี่ย อู้ อู้ ดอกนี่ สวยๆเลยครับ นี่ ไข่เห็ดละงากนะครับผม นี่เห็ดละงาก ตายด้วย นี่อีกสองดอก คู่กัน นี่ครับ อู้ งามๆนะครับเนาะ นี่อีกดอกหนึ่ง ดอกนี้ทรงเปื่อยๆนะครับ ได้อยู่ครับผม ผึ้งทหารครับอันนี้ ดอกนี้บ่ได้แล้วครับ มีแนวมากิน เห็ดถ่านครับผม อ๋อ เป็นเห็ดหนังปลาดุกนะครับผม บ่แม่นเห็ดถ่าน เห็ดหนังปลาดุกหรือว่าเห็ดอีเตี้ย ตำนะครับ เสียงสัตว์ป่านะครับผม พู้นอะ สัตว์ป่าหลายนะครับ แถวนี้มีแต่สัตว์ใหญ่นะครับ นี่น่าจะเป็นเสียงพวกเก้งพวกกวางครับ อยู่ทางขวานี่เป็นเสียงชะนี เสียงลิง เสียงจิ้งจอกก็มีครับผม เห็ดละงาก โอ้ย ว่ามันเห็ดละโงกพี่น้องเอ้ย นี่ครับ เห็ดละโงกมื้อนี้ยังบ่เห็นครับ ยังบ่ได้จักดอก พ้อเห็ดผึ้งทหาร อู้ ดอกกำลังงามเลยครับ นี่เห็ดผึ้ง อันนี้ผมบ่ค่อยเก็บนะครับเนี่ย บ่ค่อยแซ่บนะครับ ดอกดีๆ ก็เอาอยู่ครับผม เนี่ย ขม แต่ว่าขมแซ่บนะครับ ขมน้อยเดียว กำลังเว้าถึงเห็ดระโงกครับผม พ้อแล้ว เห็ดระโงกแดงนะครับ เกิดน้อยครับผม เกิดบ่หลาย สองดอก นี่ครับผม กำลังงาม นี่เห็ดคล้ายๆ เห็ดนมกวาง เห็นบ่ครับนี่ นี่ครับ สีเดียวกันเด้ แต่ว่าขามันสีเทาครับผม นี่ขาสีเทานะครับ นี่ อันนี้ผมก็ยังบ่มั่นใจนะ ว่าเป็นเห็ดนมกวางบ่นะครับ เพราะว่ามันเกิดอยู่ใกล้กันโพดนะครับผม ก็เลยบ่เอา พ้อไข่ครับผม ไข่นี่ก็น่าสงสัย โอ้ เห็ดระโงกอยู่ครับผม อันนี้เห็ดนมกวางนะครับ กินได้ แนมเห็นอยู่น้อยหนึ่งครับผม ใต้ใบตอง เห็ดผึ้งทหาร แม่นครับผม นี่ดอกนึง โอ้ ขา เห็ดหน้าแหล่ อู้ จูมงามๆ นี่ จูมบักใหญ่เลยครับผม นี่ โอ้โห โอ้ เพีย ดอกบักใหญ่พี่น้องครับผม เห็ดนมกวาง คุณอีกสองดอก โอ้ ใหญ่คัก นี่ครับผม อุ้ย เขี่ยถืกดอกน้อยมันครับผม อีกดอกหนึ่ง ครับ ใต้ใบตอง ดอกหนึ่ง เห็ดหน้าแหล่ ดอกบักใหญ่เลยครับ แนมเห็นอยู่น้อยนึงนะครับนี่ ใต้ใบตองใบไม้ จูมงามอยู่นะครับ กำลังสิบาน นี่อีกดอกหนึ่งนะครับนี่ โอ้โห งามเลย อุ้ย สองดอก สองดอก ครับ นมกวางดอกหนึ่งครับผม บ่ค่อยมีหมู่หรอกครับ ผึ้งทหารครับ ขาผุ เห็ดผึ้ง เห็ดผึ้งเขาใหญ่นะครับ อันนี้ โอ้โห เบิ่ง ดอกบักใหญ่โลด แกงอิ่มพู้นเด้อ ดอกเดียว ดอกน้อยมันครับผม สามดอกตัวนี้ ครับ ดอกน้อยๆ นี่ก็เอา เอาแล้วครับผม ออกจากป่ามาแล้วครับ เป็นจั่งใด ค่ะ วันนี้ โอ้ มันจะยากเกินวานะเจ้านี่ เออ หายาก เริ่มใกล้สิวายแล้วเห็ดก็ได้ แต่ว่าก็พอได้เก็บ พอได้เล็มไปเรื่อยๆอยู่ครับผม อ่ะ นี่ครับของผม มื้อนี้ โอ้ เห็ดนาแลเนาะ เห็ดนาแลงามครับมื้อนี้ นี่ นำมาหาเห็ดนาแล เห็ดละโงกได้สองดอกนะครับมื้อนี้ นี่เห็ดละโงกน้องแพงได้อยู่นะครับ เห็ดนาแล เห็ดผึ้ง เห็ดผึ้งก็บ่ค่อยหลายเนาะมื้อนี้ เจ้า ส่วนหลายก็เป็นพวกเห็ดดอกเห็ดดินครับผม เจ้า ละโงกมันบานไปส่วนใหญ่ ละ ละโงกก็บานเริ่มวายแล้ว ฮะ พอได้อยู่ครับผมนี่ครับ ได้คนละประมาณนี้เนาะครับเนาะ บ่เต็มตาดีปานใดครับ ก็ถือว่าได้หลายอยู่ เพราะว่าตาใหญ่นะครับ นะ เดี๋ยวก็สิกลับบ้านแล้วครับผม เจ้า ขอบคุณทุกไลค์ทุกแชร์ครับผม ทุกการติดการตามครับ เอาไว้คลิปหน้าพามาเก็บใหม่ครับผม ส่วนคลิปนี้ก็มีเพียงเท่านี้ครับ สวัสดีครับ สวัสดีครับ พิกัดก็อยู่หม่องเก่านะครับผม มาเก็บอยู่แถวเขื่อนจุฬาภรณ์นี่ 3-4 มื้อแล้วครับผม ผู้ใดฮู้หม่องฮู้หมายก็ลองมาหาเบิ่งได้นะครับ